강력한 핵폭발 같은 면역 시스템 호르몬 중에 다이돌핀이라는 호르몬이 가장 강력한 호르몬이라고 그럽니다. 근데 이게 언제 나오냐? 아하 모멘트에서 나온대. 깨달음. 그거였구나라는 경험할 때 가장 많이 나온다고 합니다. 엔돌핀의 4000배랍니다. 지금 뭔가 하면 배움의 즐거움이 우리 건강에서 매우 좋다는 거예요. 뭐 운동을 하고 뭐 이렇게 잘 먹고 잘 자고 이것도 매우 중요하고, 그와 더불어서 우리가 배우면서 그거였어라는 그 순간이 인간한테 가장 강력한 면역 시스템을 가동시키는 순간이라고 합니다.